이제부터 웃음기 사라질 거야. 아파는 저기 좀 그래 오르기 전에 미소를 기억해 두자. 오랫동안 못 볼지 몰라. 원망했던 우리가 지나온 길에 달콤한 사랑의 향. 이제 끈적일 땀 거칠게 내쉬는 숨이 이제 한 걸음일뿐. 아득한 저 끝은 보지 마. 평온했던 빛처럼 계속 나를 바라봐. 그러면 견디겠어. 사랑해. 아니 저희한테 차분한 바지 말고 신나는 거 해달라고 유림이가 심심 궁금했거든요. 그래서 눈물 바가 만들지 말라고.
그래서 저희는 조금 분위기를 좀 띄우러 나왔습니다. 어떤 분위기일지 몰라가지고 마스크 벗을까요? 네. 네 마스크를 써도 잘 되긴 하는데 벗겠습니다. 잠시만요. 악기랑 기타 등 세팅을 하는 시간이 약간 걸려가지고 했나? 처음에 혜빈 형이 저한테 주고 부탁했었거든요. 제가 그랬으면 큰일 뻔했네. 예, 혜빈 목소리를. 안녕하세요, 덕혜빈입니다. 네. 네, 저는 혜빈 형 누님이나 같이 데뷔 전부터 함께 교회에서 시간을 오래 해왔고 그렇게 가족처럼 지내고 있는 사이고요. 오늘 이 순간에 좀 특별하게 기억에 남았으면 좋겠어서 저희 노래를 준비를 했어요. 어떤 노래를 준비했냐고? 저희가 이번에 불러드릴 노래 가사 중에요. 사랑은 고쳐 쓰는 게 아니다. 그런 말이 있는데 이미 두 분께서 그 말이 틀린 걸 증명해 주셨습니다. 너무 고쳐졌어요. 저희 혜빈이형께서 직접 내무실로 들어가서 너 밴드를 해보지 않겠니? 라고 제안해주는 분이 바로 우리 혜빈이형이에요. 감사합니다. 네, 그래서 이 분위기를 이어서 사실 제가 핸드폰들에게 부탁드릴 게 하나 있는데 저희 가사 노래 중에 그 코러스 부분에 이런 부분이 있는데 앞부분은 제가 저희가 부르는데 뒷부분을 함께 불러주시면 됩니다. 부탁드릴게요. 꾸준히 너는 너만을 잘